అత్యంత ప్రమాదకరమైన రోగంలో గురక వ్యాధి అనేది ఒక రోగం. చాలామంది ఏమనుకుంటారంటే గురక పెట్టడమే రోగం అనుకుంటారు. గురక పెట్టడం రోగం కాదు. కానీ గురక పెట్టే వారిలో పొద్దున లేవంగానే నోరు డ్రై అయిపోవడము, పొద్దున లేవంగానే కాళ్ళ పిక్కలు నొప్పులు రావడము, పొద్దున లేవంగానే ఇంతసేపు గురక పెట్టి పడుకున్నా కూడా ఇంకా నిద్రపోవాలనిపించడము, పొద్దున లేచి పనిలోకి వెళ్ళిన తర్వాత అలా కూర్చొని ఇలా కురిగిపాటు పడడము, డ్రైవింగ్ చేస్తున్నప్పుడు కూడా నిద్ర రావడము, కంప్యూటర్ ముందర కూర్చొని నిద్రపోవడము, చిరాకు ఎక్కువగా ఉండడము, ఫోకస్ తగ్గడము, ఇలాంటి లక్షణాలు గనక ఉన్నట్టయితే, వారికి గురక కూడా తోడైనట్టయితే ఖచ్చితంగా ఇది గురక వ్యాధికి దారితీసే అవకాశం ఉంది అని మనం అనుమానపడాలి. ఏం చేయాలి? చాలా సింపుల్. పాలిసోమ్నోగ్రఫీ స్లీప్ స్టడీ అని అంటాం. ఇది ఏం చేస్తుంది? ఒకరోజు రాత్రిపూట ఈసీజీ ఎట్లాగైతే తీస్తారో అలా వచ్చి మీ ఇంట్లో ఎక్స్పర్ట్ ఆ లీడ్స్ ఫిక్స్ చేసి వెళ్ళిపోతారు. మరుసటి రోజు ఉదయం వచ్చి ఆ లీడ్స్ తీసుకొని దాంట్లో ఒక చిన్న చిప్ ఉంటుంది. అది ఏం చేస్తుంది? రాత్రంతా మీ గుండెట్లా పనిచేస్తుంది, మీ కళ్ళు ఎలా కొట్టుకుంటున్నాయి, మీరు ఎంత డెప్త్గా నిద్రపోతున్నారు, ఎంత ఆక్సిజన్ లెవెల్ అందుతుంది, రక్తంలో పరిస్థితి ఏమిటి, మీ వేరే అవయవాల పరిస్థితి ఏమిటి, ఏ టు జెడ్ ఒక 16 to 20 పారామీటర్స్ రాత్రంతా రికార్డ్ చేస్తుంది. అది ఫైనల్గా మనం చెప్పి గురక వ్యాధి ఉందా, ఉంటే మైల్డా, మోడరేటా, సివియరా అనేది మనం నిర్ధారణ చేస్తాం. అసలు గురక వ్యాధి అంటే ఇంత మాట్లాడడం ఎందుకు డాక్టర్ గారు అని కొంతమంది అంటుంటారు. ఇక్కడ చాలా కరాఖండిగా చెప్పాలి. చాలామందికి తెలియంది ఏంటంటే 62.7% మంది, మళ్ళీ చెప్తున్నాను, 62.7% మంది రాత్రి 12 గంటల నుంచి ఉదయం 6 గంటల వరకు చనిపోయిన వాళ్ళలో గురక వ్యాధి కారణం. 50% మంది పక్షవాతం రోగుల్లో గురక వ్యాధి కారణం. బీపీ ఉన్నా, షుగర్ ఉన్నా, థైరాయిడ్ ఉన్నా, మందులు సరిగ్గా వాడినా లెవెల్ నార్మల్గా రాకపోవడానికి గురక వ్యాధి కారణం. ఇంత ఉంది దీనికి. సో గురక వ్యాధి అనేది మనం పరీక్ష చేయించుకొని చూసుకొని గుండె మీద దెబ్బ పడకుండా, మెదడు మీద ఆక్సిజన్ లెవెల్స్ ప్రభావం రాకుండా మనం కాపాడుకోవాల్సిన అవసరం ఉంటుంది. ఇంతెందుకు, ఒక్క మాటలో చెప్పాలంటే ఊరేస్తే ఒక మనిషికి ఎలాగైతే బిగించుకోబోతుందో గొంతు దగ్గర, అలాగా గురక వ్యాధికి రాత్రిపూట పడుకున్నప్పుడు టోటల్గా ఇక్కడ ఆగిపోతుంది ఆక్సిజన్. అంటే మెదడులో ఆక్సిజన్ డౌన్, గుండెలో ఆక్సిజన్ డౌన్, బాడీలో ఆక్సిజన్ డౌన్. దీని నుంచి మొదలవుతుంది మొత్తం అనర్థాలు. సో పొద్దున్న లేవంగానే తను నిద్రపోయి గురక పెట్టి పడుకున్నాడు, మళ్ళీ నిద్రపోతున్నాడు ఏంటి అంటారు. వాడు పడుకోలేదు పాపం, మెదడు యాక్టివ్గానే ఉంది. ఎందుకనంటే ఆక్సిజన్ అందక. ఇంత ప్రమాద పరిస్థితి ఉంటుంది కాబట్టి అశ్రద్ధ చేయవద్దు. ఇమ్మీడియట్గా డాక్టర్ దగ్గరికి వెళ్ళి స్లీప్ స్టడీ అనేది చేసుకోండి. దాని నిర్ధారణ బట్టి సింపుల్గా ఆటో సిప్యాప్ అండ్ ట్రీట్మెంట్ అని, డెంటల్ డెంచర్స్ అని, ఇంకా చాలా ఉన్నాయి అడ్వాన్స్ ట్రీట్మెంట్. వ్యాధి తీవ్రత బట్టి మనం డిసైడ్ చేస్తాం.